오늘은 급작스럽게 부산에 가고 있어요. 그저께 갑자기 정해가지고 하나랑 저랑 둘이서만 가고 남편은 일이 있어가지고 일본에 있고 둘만 따로 가요. 하장 바이바이. じゃあね、バイバイ。じゃあバイバイバイバイして不機嫌。じゃあね、花ちゃん。ありがとう。じゃあね、はいはい。내신 가겠던 거 알아? 알아. 그럼 나 빨리 갈수 있을 것 같아. 슈 빨리 들었나? 밥 먹고 우리는 찌그레기 좀. 우리 하나 찌끄러기 먹으면 된다는데. 하나부터 남으면 하나 메뉴에 따라서 다릅니다. 열심히 많이 찍어가. 삐돌이 선물. 삼촌 제일 좋아하는 거네. 우와. 우와, 4개나 되네. 기분 안 좋은데. 핸드폰 꺼내서 요거 피곤했다. 울면서 잔다. 누르이 선물! 누르이 선물! 안 오는데. 누르자, 이거! 자, 누르이! 점프! 고! 와! 나중엔 하나가 누렁이 집에 들어가겠다. 야, 봐봐. 일사형과 현대 아파트 앞에서 전화번호가 있는데 하나 보러 본다. 안 와봐. 줄까? 아니. 왜? 한 개 더 해야 되나? 원 플러스 원인데. 아직도 여기 있나? 하나. 안 사나? 어떤 게 좋은데? 똑같은 거 거의 비슷해.
어떤 거? 한 바퀴 딱 둘러보고. 데니시 나옵니다. 딸기 데니시 같이 보세요. 모닝빵 뒤에 있는 거 이게 이거 그래. 저기도 사람 많다. 레모네이드 한 개랑 빵도 처음 먹어보다가? 먹는다고? 한 개. 우와, 오코노미야끼 엄청. 100개 다 있네? 어떡 바이트. 아, 나 어떡. 소떡 말고 어떡. 이거? 아. 어떻게 먹지? 손에 기름 너무 가면 좋을 것 같은데? 톡을 찍어 먹어야겠다. 나가 먹나? 용등에서 와. 누렁이 안녕해. 누렁이 안녕. 누렁이 안녕. 하나 천천히. 하나 천천히. 누나 왔다. 셔틀버스 왔다. 타고 가자. 오늘 걸스 파티라는데 남자들은 집에 다 있다. 벌써 온탑. 나도 차 타고 싶다.
하나 타러 갈까? 안녕. 여기서 샤브샤브. 너 그림에 나와 있는 게 너무 좋아. 네, 그럼 한우 할 필요 없었네. 하나 자는데 수입산 먹어도 되는데. 진짜. 엄마 주특기 요리. 누렁이 기다리고 있다. 누렁이. 아니 그게 이런 거 보라. 누름이 나오니까 조심 조심. 아, 다 가져가는데. 누렁이! 왜 그러는데? 누렁이! 정소유 다 뺏어갔어. 빨리 달라 해. 빨리 달라 해. 주세요 해. 주세요 해. 고객님 오래 기다려주셔서 빨리 말씀해 주세요. 얼만큼? 제가요. 장만 넣어. 。 네. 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 。 네.
우와, 빵 냄새. 야, 그거 먹는다는데. 오. 빼네. 이거 맛있다. 바삭바삭하네, 빵. 아, 아니야, 어디가? 맛있나?